চুরখাইতলো আছিল এক লেংটা পীর। আপনে তো সাতাই মুরব্বি দেখিয়ার। কেউরর জানা আছে নি, চিনইন নি? জানা আছে নি কেউরর? নেটাইশা মনে হয়, না? নেটাইশা নি? আচ্ছা, তো নেটাইশার ঘটনা আমি তো দেখছি না, আমি হুনছি। পাকিস্তান জমানাত যে সময়, পাকিস্তান অইছে না, পার্টিশনর সময়, হিন্দুস্তান ভাঙ্গিয়া যে সময় দুই টুকরা অর, ওই সময় নেটাইশা চুরখাইর বাজারো আটিতা লেংটা থাকতা। রাত আইলে কইতা, "ইতা কিগু মানুষ নায় তো ইতা, ইতা কুকুর মেকুর, ইতার গেছে আমি কাপড় কিতা পিন্দিতাম?" ইতা তো আমি দেখিয়ার চউখে, ইতা কুকুর মেকুর হিয়াল টোলা ওতা। সুতারকান্দির বর্ডারে দিয়া পার অইছইন কুতবে আলম রহমতুল্লাহ আলাইহি। আর ওবায় অত শেওলার জিও পার অইয়া, আগে জিও আছিল না নি, ফেরি আছিল, শেওলার সেতু পার অইয়া হারিয়া কান্দা লই নিছইন। আখতাও বেটা, এক বেটার চাদ্দর আছিল গাত। আর উনি নেটাইশায় চাদ্দর ওখান গাত থাকি টান দিছে। টান দিয়া কর, "এই, ওখান দে, ওখান দে, জলদি দে। মানুষ আর রে, মানুষ আর রে, মানুষ আর রে। মানুষ আর রে, মানুষ আর রে, মানুষ আর রে।" চাদ্দর ওখান পিন্দিলাইছে, পিন্দিয়া তার হকলতা ঘুরিলাইছে। থুড়া বাদে মানষে দেখইন মদনী রহমতুল্লাহ আলাইহির গাড়ি, মদনী রহমতুল্লাহ আলাইহির গাড়ি আইয়া উপস্থিত চুরখাইর বাজারো। মদনী রহমতুল্লাহ আলাইহির গাড়ি সিলেট যাইতো, চুড়াই বাস করিয়া যে সময় কতখান গেছে গি, চাদ্দর ওখান খুলিয়া ইটা মারে দিয়া কইল, "হউ নে তোর কাপড়।" মানুষ গেছে গিয়া। কিতা বুঝ পাইলা? ও কুতবে আলম রহমতুল্লাহ আলাইহি, এন সরাসরি আওলাদ, ছোট্ট ছেলে সৈয়দ আসজাদ আল মদনী, দামাত বরকাতুহুম, হকলে কউক্কা দামাত বরকাতুহুম। এনতানর বংশ বুনিয়াদটা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশ বুনিয়াদর লগে মিলিয়া হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর ওয়াসিতায়। 70-72 ওয়াসিতা মাঝখানো আছে, এটা বইত আছে, আওলাদে রসুল এরারে আমরা কই। যারার সনদ আলী রাদিয়াল্লাহু তাআলা আনহু পর্যন্ত পৌঁছে, একের পর এক, একের পর এক অইয়া অইয়া আলী রাদিয়াল্লাহু আনহু পর্যন্ত পৌঁছে গেলে এলা আওলাদে রসুল। এই আওলাদে রসুলর সঙ্গে আপনারার প্রথম সভাত দেখি মোলাকাত। হকলর মোলাকাত অইছে নি? মোলাকাত এক জিনিস আর মুসাফা আর এক জিনিস। মোলাকাত অইলো দেখার নাম। সাহাবায়ে কেরাম অকল যারা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে মুসাফাহা করছইন না, খালি চউখ দিয়া দেখিলাইছইন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারায়ে আনোয়াররে, এরা সাহাবী। বুঝছইন নি? মান লাকিয়ান নবিয়্যা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যারা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সঙ্গে মোলাকাত করছে, মুসাফাহার কথা কইছইন না, লেকা করছে। লেকার মানাও এটা হলো জিয়ারত, সাক্ষাৎ। সাক্ষাৎ চউখ দিয়া অয়, খালি মুসাফা আত দিয়া নায়, বরং মুসাফাহা না করিয়া শুধু যদি মোলাকাত অই যায়, ইটা অইলে ইটার নাম অইলো লেকা। আপনাইনতর হকলর মোলাকাত অই গেছে গি, ই জাগার মধ্যে বরকত নাজিল অই গেছে।